100 দিন কইছি তুমি ফার্মেসিত ওষুধ বেচলে বেচো, ডাক্তারি করার দরকার নাই। দরকারর সময় কুন্তা মিলে না, আকাল পড়ি গেছে। কত কুদিমান করি ভাত তাত মিলতো, অখন মিলে না। মনাই, ও বেটা, তুই কুন্তা জানোস নি? কিতা গো চাচি, কিতা জানতাম কও চাই? ও বেটা মনাই, তোর চাচারে বুলে কিগিয়ে বান্ধিয়া রাখি দিছে। কিতা গো চাচি? কটাইচ্ছারে বান্ধিয়া রাখিছে, কেনে গো? কিগিয়ে বান্ধিয়া রাখছে, কুন কারণে? কে বান্ধিয়া রাখছে রে বাবা, আমি জানি না। এক বেটায় আমারে ফোন দিয়া কইলো, কটাই মিয়ারে বান্ধিয়া রাখছে, ছুটাইয়া নেও আইয়া। ইয়া কদার কাল্লি শুনি, সগাইট মুড়ো গাই গারাউনু চাচি, ওগো, চাচায় কুন এমন দুষ করলা, বেটা বান্ধিয়া রাখিলো, রাখিয়া আবার ফোন দে। আচ্ছা, কও চাইন গো, তুমার ইলান কুনু কিছু লাগে নি, চাচা দুষ করছইন? ওই তো রে বাবা, ভুল ডাক্তারি করাত লাগি গেছলা, অউ বান্ধিয়া রাখি দিছে। মাই গো মাই, মাতলে বেজার অইযিবায়, বুঝছো নি? উঠিয়া ভাই মনাই, তুই ইলা মাতা ঠিক অইছে না, বুঝছো? তুমার জামাই কটাই বেটার অখন আনি চলাফিরা বেটার লেবাস দেখিয়াউ লাগে, বেটা পাগল অইগেছে। ও বেটা মনাই, আমি তো তানে অত করি বুঝাই, কিন্তু তান পাগলামি ছাড়াইতাম পারি না। ছাড়বা কিলান তে, তুমার জামাই কটাইচ্ছা আস্তা মুলে বেবাস, হে? তাইন ফার্মেসিত ঔষধ বেচতা।